예, 캠핑 의자 놔두고 있고요. 일단은 불멍입니다. 네, 불 활활 타오르고 있네요. 이게 이제 이게 웬만큼 타고 얘가 이제 숯화 정도가 되면 그때 이제 고기를 구우면 됩니다. 예, 바로 이불에 구울 수 있는 건 아니고요. 애초부터 차라리 그 숯을 사가지고 숯을 달구어서 바로 해 먹어도 되는데 그게 틀려요. 예, 달라. 그냥 원래 숯으로 되어 있던 그 뭐 야자수 숯이나 이런 참숯 같은 거 사가지고 게 달고 가지고 하는 거랑 이렇게 장작을 그냥 일반 참숯 장작을 참나무 장작을 불에 일단 지피고 난 다음에 그리고는 불이 아직 살아있을 적에 그 불 직화로 먹어버리는 거랑 느낌이 다릅니다. 느낌이.